พันตำรวจตรีสันติ ปิยทัศน์ รัฐมนตรีประจำสำนักนายกรัฐมนตรีค่ะ เพิ่นได้เป็นประธานทอดกฐินสามัคคี กฐินพระพุทธเจ้าประสูติเจ็ดเก๊า ประจำปี 2568 อยู่ที่จังหวัดร้อยเอ็ดค่ะ พันตำรวจตรีสันติ ปิยทัศน์ รัฐมนตรีประจำสำนักนายกรัฐมนตรี ประธานในพิธีทอดกฐินสามัคคี กฐินพระพุทธเจ้าประสูติเจ็ดเก๊า ประจำปี 2568 อยู่ที่วัดสวรรค์สามัคคีธรรมวนาราม บ้านโนนสวรรค์ ตำบลโนนรัง อำเภอเมืองร้อยเอ็ด จังหวัดร้อยเอ็ดค่ะ โดยมีนายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด นายสดายุทธ ชัยลาด นายอำเภอเมืองร้อยเอ็ด นางจิราพร บุญโพ ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดร้อยเอ็ด เข้าร่วมในพิธี โดยมีพระครูสุทธิปัญญาจารย์นะคะ หรือว่าหลวงปู่สุดใจ ภัททปัญโญ เจ้าอาวาสวัดสวรรค์สามัคคีธรรมวนาราม เป็นประธานฝ่ายสงฆ์ กฐินพระพุทธเจ้าประสูติเจ็ดเก๊านะคะ หมายถึงกุศลธรรมทั้งเจ็ดประการ ประการที่หนึ่งก็คือกุศลธรรมา สองก็คืออภิพังค์ สามวัตถุคาถา สี่ปุคคโลอุปลัปปติ ห้าก็คือธาตุคาถา หกยมกะ แล้วก็เจ็ดค่ะ มหาปัตตทาน โดยกองละ 3,500 บาท เพื่อเป็นการสมทบทุนบูรณะวัดสวรรค์สามัคคีธรรมวนาราม แล้วก็สมทบสร้างสำนักปฏิบัติธรรมสุทธิปัญญามารุติมงคลของจังหวัดขอนแก่นค่ะ ซึ่งถือว่าเป็นวัดสาขา เพื่อเป็นการสืบทอดพระพุทธศาสนาให้เจริญมั่นคงสืบไป โดยงานนี้ก็มีพุทธศาสนิกชนเข้าร่วมเป็นจำนวนหลาย บรรยากาศเปี่ยมไปด้วยศรัทธาและก็ความพร้อมเพรียงค่ะ